결사항전하. 시작하도록 하지. 아발론의 영광을 위해. 북부 영지에서 오스왈드 백작이 아련을 요청하고 있습니다. 참, 그 전에 결제하실 협정 서류가 있습니다. 우리에게 유리한 조항으로 작성되어 있으니 읽어보시고 서명만 하시면 됩니다. 아련실로 들러 이르겠습니다. 아발론의 군주님을 뵈요. 오랜만이군, 백작. 아련실의 호위병을 이끌고 오다니 무슨 생각인가? 이게 무엇을 뜻하는지 모르지는 않을 터. 아발론에는 강인한 지도자가 필요하오. 그대 같은 애송이는 인정할 수 없어. 이젠 나 북부의 황금사자 오스왈드가 그 왕좌의 주인이 되겠다. 백작 위로는 만족하지 못하는가? 과욕은 화를 부르는 법. 기사단, 적당히 상대해줘라. 시력을 보여라. 손이 근질근질하던 참이었는데 잘 왔다. 오스왈드 백작, 반역은 용서할 수 없는 중죄입니다. 내가 직접 지휘하지. 대열을 갖춰라. 붉은 복식의 병사를 먼저 공격해라. 넓은 범위를 공격해서 쓰러지지 않은 적들을 신속하게 제압해라. 충전 발사.
빛을 쓰러뜨렸다 해서 기고만장하지 마라. 기사들의 수준이 제법이군. 하지만 왕국 최고의 거부는 나를 무너뜨리기엔 부족하다. 지금이다, 요한. 힘을 아끼지 말고 오스왈드 백작을 제압해라. 끝주사 엑실리온 버스터! 뭐냐? 이 강력한 공격은? 하지만 대기하고 있던 정예병들이 모두 이곳으로 오는 중이다. 그 많은 병력을 상대하지 못하겠지. 어디 한번 데려와봐. 오스왈드, 궁금해할 것 같아서 말하지만 왕자는 생각보다 불편하다. 특히 허리 쪽이. 언제까지 여유를 부릴 수 있을까? 도망가 엄청 빠르네. 잡아올까? 굳이 그럴 필요는 없지. 아련실이 더럽혀지면 곤란하니 나가서 대응하도록. 알겠습니다. 빼라. 하차! 곧 백정님께서 문을 이끌고 도착하실 거다. 조금만 더 버텨라. 버티긴 뭘 버텨? 우리 성인데. 함께 가시죠. 적대 생명체 다수 탐지. 아군의 체력 회복을 건의드립니다. 플라네타리움 개방. 하나, 둘, 셋, 넷. 뮤에게 힘을. 안 돼. 백정님께서 이 성만 공략하면 금은 보화가 가득이라고 하셨는데. 우리 성에 그런 거 없어. 다들 속아 넘어갔구만. 일단 적의 증원이 오기 전에 유리한 위치를 선점하도록 하죠. 어떠냐? 이 몸이 심혈을 기울여 키워낸 정예병들이다. 실력이 제법이다만 이 많은 병력을 감당할 수는 없겠지. 이건 좀 많은데. 얏! 기사단, 소울을 공명시켜라. 체인버스트로 모두. 힘을 개방하라.
줄이야. 날 너무 얕보고 있었군. 준비가 많이 부족했다. 그 녀석, 내 실력이라면 충분할 거라고 했는데 제길. 그래. 그댄 갑자기 반란을 일으킬 만큼 충동적이지도 용맹하지도 않지. 역시 공모자가 있었군. 일단 가둬라. 누구와 결탁했는지 알아내야겠다. 근위병, 쓰러진 자들을 모두 포박해서 지하로 데려가세요. 엄중히 죄를 묻겠습니다. 요한, 감옥의 방비를 적당히 허술하게 해라. 탈출할 수 있게끔 말입니까? 그렇지. 백작이 가진 모든 병력을 잃었으니 마땅히 공모자에게로 향할 것이다. 한 번에 몰아넣고 정리하도록 한다. 알겠습니다. 좋은 추적군을 붙이도록 하겠습니다. 좋겠습니다. 좋아, 계획대로군. 추적은? 타로쿠 곧바로 니벨룽겐 대삼림으로 향했다 합니다. 추적대를 편성할까요? 소수정예가 필요할 테니 기사단을 소집해라. 그리고 내가 직접 출정하지. 루이는 내에서 행정관리와 정무 처리에 전념할 수 있도록. 뮤는 유니버스의 기록들을 다시 한번 점검하고. 로드의 건강 매우 양호. 복귀 후 유니버스와의 동기화를 요청합니다. 내정은 염려 마십시오. 아참, 샬론 양이 파견 임무를 마치고 돌아왔으니 데려가시죠. 회복술에 능하니 꽤 도움이 될 겁니다. 샬롯이? 타밍에 돌아왔군. 우와, 다들 모여 계셨네요. 알아서 찾아오는군. 대지의 정령사 샬롯. 아카데미 파견 근무를 마치고 복귀했습니다. 그동안 아카데미에서 왕성으로 날아온 기물 파손 청구서를 통해 그대가 건강히 지내고 있음을 짐작했지. 그래도 열심히 근무했다고요. 마침 반란 진압에 기사급 인력이 필요한 상황이다. 잘 돌아왔군, 샬롯. 정말요? 밖으로 나가는 거예요? 야호! 너무 좋아요! 실내 근무 반대! 누군가를 끝장낸다는 건데 저렇게 좋아할 일인가? 어쨌든 외부 활동이니까요. 아카데미 내부에만 있었다면 스트레스가 쌓였겠죠. 일단 제대로 복귀 절차를 밟도록 하겠습니다. 샬론 양, 이쪽으로. 그대를 나의 기사로 임명한다. 샬롯 그레이스, 로드의 정령사가 돌아왔습니다. 자, 모두 위치로 출정한다.